이번 컨셉은 이제 다 펜 튜닝 다 바꿔서 하는 걸로. 이 감성에서 관건 중에 하나가 이제 요 케이스. OEPC. 이번 영상에서 보여지는 이 컨셉은 NZST 감성 컨셉이라고 보시면 될 것 같고요. NZST가 되게 많죠? 네. 일단은 펜 튜닝을 이번에 나온 신형 F120 RGB 코어라는 제품이 이번에 새로 나왔던 거거든요. 요 펜이 크라켄 엘리트 360 RGB에 들어가는 펜이랑 같은 펜이어서 NZST 깔맞춤 하고 싶어서 그에 맞게끔 펜 튜닝을 다 컨셉을 잡았어요. 그리고 메인보드도 Z790 N7 이렇게 NZST에 나온 보드인데 화이트 감성이랑 NZST 감성이 어울리는 그런 보드라서 선정해서 이렇게 같이 세트로 묶어지는 그런 컨셉으로 들어갈 거고요. 이 감성에서 관건 중에 하나가 이제 요 케이스. NZST H9 엘리트 모델이거든요. 여기에 들어있는 NZST 컨트롤러의 가격도 포함되어 있고 그 다음에 펜 가격도 포함이 되어 있는데, 근데 펜을 별도로 또 샀잖아요. 그래서 약간 호불호가 좀 있을 것 같아요. 저 펜을 빼고 깔맞춤을 갈 것이냐, 아니면 저 펜이 옛날 한 그 전 단계 펜인데 그 펜으로 깔맞춤을 할 것이냐, 그럼 또 얘랑 안 맞겠죠? 그래서 약간 이제 요거를 선택했을 때 약간 호불호는 생길 것 같아요. 그래서 이번 컨셉은 이제 다 펜 튜닝 다 바꿔서 하는 걸로 고객님이 원했고, 그래서 그렇게 맞춰서 진행을 할 거고요. 전반적인 스펙은 막 엄청 고사양 스펙을 원하시는 건 아닌데 NZST 감성으로 원하시는 거였어요. 그래서 좀 화이트 감성에 이쁘고 좀 이렇게 뭔가 장식적인 느낌을 최대한 살리고 싶은 그런 니즈에 맞춰서 진행된 거라고 보시면 될 것 같습니다. 이제 이 램도 T포스의 그 DDR5 화이트 감성 제품으로 선택했어요. 6400 클럭짜리 12기가 16짜리 두 개 듀얼로 되어 있는 거. 그 다음에 저장 장치는 P41 1테라 선정했고요. 그래픽 카드는 4070 Ti 기가바이트 에어로 제품, 요것도 화이트 감성이어서 잘 어울릴 상황입니다. 그래서 요거에 맞게끔 선정이 됐다라고 보시면 될 것 같고요. CPU는 13600KF. 성능비는 되게 좋아요. 그래서 엄청 고사양의 어떤 그런 걸 요하지 않는 상황에서는 게임용으로도 충분하고 작업용으로도 어느 정도 충분한 그런 스펙이라고 보시면 될 것 같습니다. 파워는 마이크로닉스 850W 골드 등급이고, 그 얘는 케이블도 화이트 감성 케이블이 있어서 그거에 맞춰서 같이 선정이 됐습니다. 이렇게 영상을 이렇게 진행하는 걸로 이렇게 할게요. 시작하겠습니다. OEPC. 그냥 박스에서 펜 꺼내는 것뿐인데 고등어 밑손질처럼 손이 많이 가는 작업입니다. 이제 메인보드를 꺼내봅니다. 이 메인보드의 흰색 커버는 이쁘기 위해서 있는 건가요? 요게 다 방열판인데 이제 열 방출을 더 도와주는 역할도 물론 하지. 근데 플러스 이제 요 화이트 감성, 완전히 다 화이트면 오히려 그게 더 이상하고, 이제 이렇게 블랙 앤 화이트 느낌을 강하게 만들어주는 이 케이스에 많이 당황하셨죠? 아재들은 뜬금없이 흥얼거려요. 다른 작업하고 있었어가지고 이게 다르네. 조립하는 모습을 가만히 지켜보다 보면 구슬을 꿰어 팔찌 만드는 간의 수공업 같아요.
이쁜데 생각보다 옹삭스러워. 조립자에게 미션을 더 많이 주는. 선전이 살짝 한 다음에 얘 장착할 거야. 다 끝나가는 마당에 또 삽질을 또 하는 거야. 얘를 장착해주고 싶은데 결국은 안 되네. 여기를 살짝 꺾으면 될 것 같기도 하다. 여기에 걸리거든. 와, 여기 조금만 더 이렇게 올라갔으면. 에휴, 아깝다. 조립하다 보면 이래서 안 되고 저래서 안 되는 변수들이 참으로 많아요. 아쉬움에 혼잣말을 이유만 계속하는 조사장. 있으면 되는데. 이럴 때는 할 수 있는 다음 작업에 집중을 해야죠. 발상의 전환. 자, 이렇게 안 되면 다르게는 걸려. 아이, 진짜 살짝 걸리네. 구멍이 조금만 더 길게 장착됐으면 쓸 수 있는데 길게 구멍이 났으면. 넘어가자잉. 눈물이 흘러 실패인 걸 알았어. 쓰라린 삽질의 실패를 노래로 승화해봅니다. 삽질의 끝이 아니구만. 조립하기도 바쁜데 떼어낼 비닐도 많아요. 이젠 지인자 조립이 끝났으면 좋겠어요. 타공이 이렇게 다 되어 있는 이게 되게 특징적이야. 공기가 이쪽에서 다 흡기 배기가 다 이루어질 정도로 타공이 많아. 여기가 많아서 여기가 막혀 있어도 공기의 흐름이 좀 괜찮은 케이스가 돼버린 거지. 이제 우주에 있네. 우주. 저 동그란 CPU 워터 펌프는 달림. 우주인이 달 탐사하는 모습 같아요. 드디어 조립이 끝났어요. 긴 영상 끝까지 시청해주셔서 감사합니다.